안녕하십니까. 김하나 뉴스톡톡 김하나입니다. 오늘 제가 소개해드릴 기사는요, 스타뉴스 최혜진 기자님의 기사고요. 기사 제목, 불타는 트롯맨 결승, 황영웅 무편집 확정, 폭행 논란 안고 간다라는 제목의 기사입니다. 기사 소개해드릴게요. 불타는 트롯맨의 결승전 방송을 앞둔 가운데 최근 폭행, 학폭 의혹에 휘말린 참가자 황영웅 분량이 무편집돼 그대로 방송됩니다. 28일 스타뉴스 취재 결과 MBN 경연 프로그램 불타는 트롯맨 측은 이날 방송되는 결승전에 황영웅의 분량을 편집하지 않고 내보내기로 결정했습니다. 이와 관련해 불타는 트롯맨 제작진은 스타뉴스에 황영웅을 무편집하고 방송하는 것이 맞다는 입장을 밝혔습니다. 결승전에는 톱 8에 오른 황영웅, 민수연, 박민수, 손태진, 공훈, 애녹, 신성, 김중현이 출전해 경연을 펼칠 예정입니다. 불타는 트롯맨은 최근 폭행 전과 의혹, 학폭 의혹이 불거졌던 황영웅의 출연도 감행하기로 했습니다. 우승 유력 후보였던 황영웅을 하차시키지 않고 안고 가기로 결정한 것입니다. 앞서 익명의 제보자 A씨는 지난 22일 한 유튜브 채널을 통해 과거 황영웅에게 폭행당했다고 폭로했습니다. 또한 검찰의 합의 권유로 치료비를 포함한 금액 300만 원을 받고 합의했다고 주장했습니다. 이에 황영웅은 지난 25일 친한 사이였던 친구에게 상처를 입히게 된 것이 진심으로 미안하다며 직접 만나서 사과의 마음을 전하고 용서를 구하고, 그리고 방황과 잘못이 많았던 저로 인해서 불편과 피해를 입으신 많은 분들께 깊은 사과의 말씀을 드린다고 자신의 과오를 인정했습니다. 불타는 트롯맨 제작진은 황영웅을 두둔하는 입장을 보이기도 했습니다. 같은 날 제작진 측은 황영웅은 검찰의 약식 기소에 의한 벌금 50만 원 처분을 받았다라면서도 제기된 내용에 있어서 서로 다른 사실이 있음도 확인했고 억울한 부분도 있을 것으로 생각된다고 전했습니다. 한편 불타는 트롯맨은 28일과 오는 3월 7일 두 차례에 걸쳐 방송됩니다. 결승전은 총 4,000점 만점으로 연예인 대표단과 국민 대표단의 점수 1,200점, 대국민 응원 투표 점수 800점에 더해 생방송 실시간 문자 투표 점수가 2,000점으로 구성됩니다. 이게 이제 끝까지 가는 거죠. 영화 제목처럼 끝까지 간다. 이러다가 이제 황영웅에 대한 의혹이 사실이 아닌 걸로 밝혀지면 MBN 이제 측의 도박은 성공하는 거고, 만약에 황영웅 측의 문제가 7일과 12일 사이에 좀 더 구체적인 의혹으로 퍼져 나온다, 이러면은 이제 MBN 측은 망하는 거죠. 이게 참 어렵네요. 일단 계속 MBN 측에서는 이제 황영웅을 감싸는 그런 모습인데, 황영웅 팬들도 그렇고요. 근데 이제 외부에서 보는 시선이 좋지만은 않죠. 물론 폭행 전과는 이거는 뭐 합의해서 끝난 거니까. 근데 도의적인 문제가 있는 거고, 학폭은 진짜 또 큰 문제잖아요. 얼마 전에 정승신 그 본부장 후보자도 아들 학폭으로 인해서 낙마까지 하는 입장인데, 이런 식으로 학폭 의혹이 실제로 나온다. 그러면은 진짜 MBN 측에서는 큰 문제가 있죠. 불타는 트롯맨이 굉장히 시청률도 잘 나오고 나쁘지 않은 상황인데 투 못 가죠, 이렇게 되면. 그래요. 과연 뭐 28일 날 방송되는 불타는 트롯맨은 이것도 약간 노이즈 마케팅일 수도 있으니까 인기가 엄청 시청률도 올라가고 좋을 것 같긴 한데, 이건 정말 도박이고 모험입니다, 방송사 입장에선. 그래요. 황영웅 씨에 대한 의혹이 어떻게 밝혀질지 저희 김하나의 뉴스톡톡에서도 계속해서 전달드리도록 하겠습니다. 지금까지 김하나였습니다.